천식이 심할 때 먹으면 좋은 음식 5가지 궁금하지? 첫 번째는 연어. 오메가-3. 지방산 덕에 염증 완화에 도움이 돼. 두 번째는 마늘이야. 마늘에는 항염증 성분이 많아서 기관지를 편하게 해준대. 세 번째는 시금치. 비타민C가 풍부해서 면역력을 높여주는데 좋지. 네 번째로는 생강인데 생강에 있는 진저롤이 기관지 확장에 효과적이래. 마지막으로 꿀. 꿀은 목을 촉촉하게 만들어주고 기침 완화에 좋아. 이 음식들 덕분에 숨 쉬는 게 조금은 더 편해질 거야. 물론 병원 가서 치료받는 것도 잊지 말고. 구독과 좋아요 부탁해.